어때요? 네? 데크 현장 김철우 대표님 따라서 가서 배우고 여기서 직접 해보시니까 도움이 된 게 있나요? 안 그래도 먼저 보고 해왔으니까 이걸 네. 더 쉬운 것 같아요. 머릿속에 구상이 되시나요? 그렇죠. 하실 때? 네. 끝인가요? 인터뷰를 잘 못해요. 에? 말도 잘 못하고. 아이 그런 게 어딨어요. 아주 도움이 됐다? 도움이 돼요. 수고하셨어요 오늘. 이제 오후 현장 넘어가야죠. 네네. 다들 고생하셨습니다. 고생했습니다.